꽃가루 알레르기 때문에 비염 터졌는데 꽃가루를 먹으라고요? 말도 안 된다고 생각하시겠지만 이게 바로 비염 탈출의 치트키가 될 수 있습니다. 핵심은 면역 관용 원리입니다. 소량의 화분을 2년 이상 꾸준히 섭취하면 우리 면역 체계가 꽃가루를 적이 아닌 친구로 인식하게 훈련되는 거죠. 동의보감에서도 화분은 폐를 윤택하게 하고 풍을 몰아내 호흡기를 튼튼하게 한다고 기록되어 있습니다. 실제로 화분을 먹고 아침마다 반복되던 재채기가 멈췄다는 후기들이 쏟아지는 이유입니다. 천연 비타민이 농축된 이 작은 알갱이가 근본적인 면역력을 끌어올려 주거든요. 반드시 소량으로 알레르기 테스트부터 해보세요. 비염으로 꽉 막힌 일상, 이제 화분 한 숟가락으로 시원하게 뚫어보시는 건 어떨까요? 국산 화분 댓글 링크에 걸어 놓았습니다.